Okay, so without further ado, let me introduce you the speakers of tonight's event, which promised to be very interesting. At first, we have Khun Jaduporn Plomphan, the former chairman of the UDD, the United
front against dictatorship, yes, or Norbotchor, and he is now leading a series of protests called Prachachon Samakhi or People's Unity for Thailand, with the goal of seeking the ouster of Prayut Chan Ocha. And the second speaker we have today is Khun Phatsaravali, or mine, Thanakit Vibhun Kun. Vibhun Phon, sorry, Vibhun Phon, right? A prominent activist who I'm sure that many of you are familiar with. She was one of the student activists behind the mass protests taking place in 2020. She was also very famously one of the people who led the march from Samyang intersection to the German embassy to submit a certain letter about a certain person in a certain country. And for her activism, she is now facing at least 10 separate cases, 10 different prosecutions, including 3 counts of lèse majesté or 112, which could land her in prison up to 15 years in jail. And she's now with a pro-democracy group called ROOT, OOT. And lastly, we have Khun Natthawut Saikeur, who is the current Secretary General, section of the UDD. He's a long-time red shirt. He had been there since the beginning, since the OG anti-coup protests of 2007. Right now, he's now sharing the same panel with Khun Chattupon, his erstwhile ally, but with these rumors of friction breaking out among the red shirts ranks, I'm sure that we can hear a bit more of drama tonight. So okay. And lastly, of course, we have the Khun Phanu Wong Shoum, the chairman of the FCCT, who is now demoted for tonight into the interpreter, because all 3 speakers today will be speaking briefly in Thai, but they'll be translated by Khun Phanu. And of course, it wouldn't take too long because we want to give attention to the Q&A for the questions from the floor. So without further ado, Khun Chattupon, ครับผม Khun Chattupon, ครับ ครับ คืออันนี้ต้องยอมรับนะครับว่าเหมือนกับว่ามีเสียงวิจารณ์หรือมีการตั้งคำถามเยอะมากเกี่ยวกับเวทีสามัคคีประชาชนของ คุณจตุพรว่าเมื่อก่อนนี้กระบวนการนักศึกษาเขามี3ข้อเรียกร้องครับแต่ดูเหมือนว่าการเคลื่อนไหวของจตุพรนี่จะเป็นการลดระดับการเคลื่อนไหวอาจจะลงมาหรือเปล่าอะไรนี้มีคนตั้งข้อสังเกตเรื่องเจตนามีคนตั้งข้อสังเกตว่าเอ๊ะทำไมอะไรคือเหตุผลที่แท้จริงที่คุณจตุพรกลับมาเคลื่อนไหวอะไรนี้อยากจะให้คุณจตุพรเหมือนกับช่วยอธิบายวันนี้นิดนึงครับผมแบบว่าแล้วขออนุญาตเป็นภาษาอังกฤษนิดนึง so I ask Khun Chattupon with his return to political stage there has been criticism and concern that what used to be 3 demands of the student movement are now reduced to 2 cutting the monarchy issue now has been a lot of questions as to his motive and intention so I ask Khun Chattupon to please explain himself and explain why he is back at the political front line คุณจตุพรครับผมเพราะว่าผมเชื่อว่าพลเอกประยุทธ์คือศูนย์กลางของปัญหาประเด็นที่คนหนุ่มสาวมาเรียกร้องเนี่ยนะครับผมก็เคารพในการตัดสินใจและผมก็ไม่ได้นะครับออกมาขับเคลื่อนเพื่อที่จะลดประเด็นใดๆทั้งสิ้นเพียงแต่ผมเองก็เห็นว่าการสืบทอดอำนาจของพลเอกประยุทธ์ต่อเนื่องมาถึง7ปีและถ้ายังไม่ทำอะไรไปนั้นเนี่ยพลเอกประยุทธ์จะอยู่ต่ออย่างน้อยอีก6ปีนะครับจึงจำเป็นว่าจะต้องรวบรวมผู้คนเพื่อจะเอาพลเอกประยุทธ์ออกไปเสียก่อนเป็นประการแรก so just a quick translation I believe that the reason I came out is that Prayut is at the center of all the problems I respect what the youth activists have done in the past and my movement out here is not to stop their demandsBut I believe that, you know, Prayut had already been here 7 years. If there's nothing to be done about it, he will stay on for 6 more years. So I'm just out here to gather supports. ประเด็นเรื่องมาตรา112เนี่ยคนที่เป็นปัญหาอย่างแท้จริงคนหนึ่งก็คือตัวพลเอกประยุทธ์นั่นเองเพราะพลเอกประยุทธ์เป็นคนประกาศในที่สาธารณะว่าจะไม่เอาโทษในมาตรานี้
แล้วต่อมาก็กลับมาเอาโทษเพราะฉะนั้นมีคนไปหลงเชื่อพลเอกประยุทธ์เพราะเป็นนายกรัฐมนตรีก็ปรากฏว่าพลเอกประยุทธ์ก็กลับคำเอาโทษและก็ดำเนินคดีและก็คุมขังเขาอยู่ในเวลานี้ดังนั้นเนี่ยข้อเท็จจริงปรากฏว่าพลเอกประยุทธ์อธิบายความเรื่องนี้อย่างไม่ครบถ้วนเพราะโดยข้อเท็จจริงเนี่ยนะครับว่าต่อไปนี้เนี่ยมาตรา112เนี่ยถ้าจะดำเนินคดีกับใครเนี่ยไม่ใช่ว่าใครจะไปฟ้องร้องเป็นการเฉพาะได้จะต้องให้อัยการสูงสุดโดยการหารือกับสำนักพระราชวังเป็นคนวินิจฉัยแต่พลเอกประยุทธ์ไม่ได้อธิบายและกระทำตามเงื่อนไขนี้นะครับเพราะฉะนั้นคนที่ได้ประโยชน์สูงสุดท่ามกลางความขัดแย้งนี้ก็คือตัวพลเอกประยุทธ์นั่นเอง So on 112, on the article 112 on Les Majestés, the main problem I see is Prime Minister Prayut himself, because as a Prime Minister, he was the one who said that there will be no punishment initially for article 112, and then that has changed later last year. You know, people believe what he said because he's a Prime Minister, but he himself is the one who twisted his words. The truth is, Prayut did not completely explain the situation. You know, article 112, ordinary people should not be able to make that complaint. It should be done by the Attorney General with consultation with the palace for each cases, and that has not been done according to this understanding. อีก30วันจะครบ7ปีของการยึดพลเอกการยึดอำนาจของพลเอกประยุทธ์ตั้งแต่วันแรกก็วิธีการไม่ใช่ไม่ใช่คนที่เป็นที่จะมาเป็นผู้นำได้การนัดแต่ละฝ่ายเนี่ยมาประชุมปรึกษาหารือกันแต่ใช้วิธีว่าไปจับกลุ่มเขาในที่ประชุมและก็ใช้กำลังในการยึดอำนาจหลังจากนั้นทุกอย่างที่ประกาศไม่เคยปฏิบัติตามคำมั่นสัญญาแม้แต่เพียงข้อเดียวไม่ว่าจะอยู่ไม่นานจะปฏิรูปประเทศเพื่อเอาใจกปปส.หรือไม่สืบทอดอำนาจและที่สำคัญที่สุดก็คือว่าเมื่อมอบหมายให้มีชัยฤชุพันธุ์ไปเขียนรัฐธรรมนูญโดยคนที่รับผลประโยชน์สูงสุดคือพลเอกประยุทธ์แล้วเนี่ยต่อมาก็รับปากว่าจะแก้ไขรัฐธรรมนูญและก็ตระบัดสัตย์สรุปความก็คือว่านับตั้งแต่การยึดอำนาจก็เป็นการกระทำที่ไร้เกียรติจนกระทั่ง22พฤษภาคมปี57จนกระทั่งบัดนี้ยังไม่มีการปฏิบัติตามคำมั่นสัญญาแม้แต่เพียงข้อเดียว30 days from now will be the anniversary of the 2014 military coup, and Prayut doesn't have the leadership skill to hold power. I mean, back then he asked leaders of various groups to come for a meeting, then he arrested them and took power. He never followed through with any of his promises, you know, promises like he's not going to stay in power for long, promises that he will enact reforms before elections, promises that he will not hang on to power, before the election. He basically turned on all his promises. Also, the promise that, you know, Khun Mi Chai drafted the constitution and Prayut said that he would allow it to be amended, that he lied also. So from the very beginning, his conduct has been dishonorable. Phon Ek Prayut, เหมือนผู้นำเผด็จการทั้งโลกคือใช้วิธีแบ่งแยกแล้วก็ปกครองไม่ต้องการให้ประชาชนภายในชาติได้สามัคคีปรองดองประวัติศาสตร์การต่อสู้เนี่ยนะครับในช่วง15ปีนี้ผมยืนยันว่าเราไม่สามารถไปเปลี่ยนแปลงประวัติศาสตร์ใดๆได้ไม่ว่าจะเป็นประวัติศาสตร์ของพี่น้องคนเสื้อแดงซึ่งตายมากที่สุดในประวัติศาสตร์การต่อสู้ทางการเมืองไทยอย่างไรก็ต้องดำรงอยู่รวมกระทั่งฝ่ายอื่นๆก็มีประวัติศาสตร์ของเขาเพียงแต่ผมเองก็เห็นว่าสถานการณ์ของประเทศไทยณขณะนี้เหมือนกับในช่วงสงครามระหว่างจีนกับกองทัพจักรพรรดิญี่ปุ่นเจียงไคเชกกับเหมาเจ๋อตุงเนี่ยคนละแนวความคิดคนละความเชื่อคนละอุดมการณ์แต่เขาต้องจับมือกันเพื่อสู้กับกองทัพจักรพรรดิญี่ปุ่นก่อนหลังจากนั้นก็เขาก็ต้องกลับมาต่อสู้กันเหมือนเดิมนะวันนี้ก็คือเป็นเรื่องเฉพาะหน้าคือต้องเอาประยุทธ์จันทร์โอชาออกจากกระดานทางการเมืองไทยเสียก่อนผมเชื่อว่าคนใหม่อย่างไรก็ตามนั้นไม่รู้ว่าเป็นใครเนี่ยอย่างไรก็จะไม่กล้ากระทำเหมือนพลเอกประยุทธ์ต
พวกผมเองเนี่ยเคยประมือกับพลเอกประยุทธ์เมื่อปี53พลเอกประยุทธ์มีบทบาทในการปราบปรามประชาชนในเหตุการณ์นั้นสิ่งที่สำคัญที่สุดเรารู้ว่าถ้าประชาชนทุกฝ่ายไม่ร่วมในการจัดการพลเอกประยุทธ์ก็ยากที่จะจัดการกันได้เพราะฉะนั้นเป็นการสามัคคีกันเฉพาะหน้าเอาประยุทธ์ออกไปเท่านั้นเอง You know, Prayuth acts like any other dictators around the world. It's divide and rule kind of tactics. And, you know, he preferred that people are divided. In the past 15 years, you know, there have been many struggles and we cannot change the history. The red shirts have their own history where they have suffered the most losses. Other groups also have their own history. I can't change that. But the situation now is very much like the Sino-Japanese War. This is when Chiang Kai-shek and Mao Zedong, you know, from two very different sides have to join hands to fight the Japanese before they start fighting with each other. So I think this is what is needed in Thailand. We need to get rid of Prayuth first. And whoever new comes in wouldn't be not like Prayuth. I have faced him in 2009 and 10. You know, Prayuth has roles that he plays during the crackdown on the red shirt people. So I think it's time that we need to get this task as a priority.เพิ่มเติมนิดเดียวว่าสิ่งที่สำคัญที่สุดในเวลานี้ก็คือว่าการที่รัฐนะครับดำเนินคดีกับคนหนุ่มสาวโดยการเชื่อพลเอกประยุทธ์และก็ถูกคุมขังโดยไม่อนุญาตให้มีการประกันตัวในคดีทางการเมือง15ปีเนี้ยไม่ว่าจะเป็นพวกผมนปช.กปปส.พันธมิตรเนี่ยคดีที่ถูกดำเนินนะครับในคดีหลักเนี่ยของ3กลุ่มเนี่ยไม่ว่าจะเป็นก่อการร้ายหรือกบฏก็ตามเนี่ยอัตราโทษสูงสุดคือประหารชีวิตแต่ว่าศาลก็ให้มีการประกันตัวแม้ว่าจะถูกถอนประกันต่างกรรมต่างวาระหลายครั้งก็ตามกรณีความผิดที่เกิดขึ้นตามที่ตำรวจได้กล่าวหานะครับโดยการกลับคำของพลเอกประยุทธ์และไม่ปฏิบัติตามรูปแบบที่เคยประกาศไว้เนี่ยก็ปรากฏว่าการคัดค้านการประกันตัวนะหลักที่สำคัญที่สุดก็คือว่าก็กลุ่มการเมืองเนี่ยนะครับใหญ่ๆทั้ง3กลุ่มเนี่ยอัตราโทษประหารชีวิตเนี่ยยังได้รับการประกันตัวนะครับคดี112คือ3ถึง15ปีทำไมจึงไม่ได้รับการประกันตัวเพราะฉะนั้นสิ่งเนี้ยครับผมว่าถ้าเราไม่สามารถสร้างความยุติธรรมให้เกิดขึ้นมาได้ปัญหาก็ไม่มีวันจบและที่สำคัญที่สุดก็คือว่าคนหนุ่มสาวจะมีความเชื่ออย่างไรก็ไม่ได้ขัดแย้งอะไรกับผมนะผมก็เชื่อว่าประยุทธ์คือปัญหานะครับถ้าไม่จัดการประยุทธ์ก่อนเนี่ยรัฐธรรมนูญที่จะสถาปนาโดยประชาชนก็ไม่ได้และผมเองก็เห็นว่าเรื่องสถาบันคนที่เป็นปัญหามากที่สุดก็คือตัวพลเอกประยุทธ์นั่นแหละ The most important thing is that right now is the state prosecutions against young activists and people are getting locked up without bail you know I'm talking from experience on political movements in the past, the red shirt, the yellow shirt, the PDRCs, you know, all of us main leaders have faced charges like terrorism or seditions. And even, you know, some of these sentences can, you know, face life imprisonment or beyond. Everyone were allowed to post bail. So the police action today is based on indirect, you know,mentioned by Prayuth of this, the usage of 112. But 112 is only 3 to 15 years jail term. So why is bail not allowed? You know, if we can't find justice there, then there will be no end to the political problems in this country. And the youth movement, they have come out, their demands, I have nothing against them, they have nothing against me. But I believe solely that Prayuth is the main problem and we need to remove this problem first.Okay. So thank you so much, Khun Jatuporn. And now we'll be moving on to the next speaker. And before that, I'd like to inform people watching this on Facebook and other social media platforms that you can submit your questions through the comment, and we will do our best to, you know, send them to the panelists.We're doing the Q&A, but please make it questions and not something that could get in trouble, you know, because as Khun Jatuporn just explained, it's pretty hard to get bail for 112. So, yeah. And the next speaker, Khun Mai, right. Now, what do you,
What do you now that you have listened to Kun Chattopon, what do you feel about that? About shifting the focus from, you know, the three demands of Prayut's resignation, charter amendment, and monarchy reform now down to only get rid of Prayut, and do you think that students should rally behind his movement? คุณไมค์ก็ผมฟังคุณจตุพรพูดแล้วอ่ะนะอยากรู้ความเห็นแล้วว่าเป็นยังไงบ้างว่าคิดเราคิดยังไงกับเมื่อก่อนอ่านกระบวนการของเราใช่ไหมฮะมีทรีดีมามีข้อเรียกร้อง3ข้อตอนนี้ไม่มีเรื่องสถาบันแล้วเป็นเรื่องพลเอกตีเพื่อนประยุทธ์อย่างเดียวแล้วเน้นๆแล้วก็คิดว่าฟังดูแล้วเนี่ยเห็นด้วยไม่เห็นด้วยอย่างไรแล้วก็คิดว่านักศึกษาควรจะมาร่วมขบวนการร่วมเวทีกับคุณจตุพรไหมอันนี้ควรคุณหมายช่วยชี้แจงหน่อยครับผมค่ะสวัสดีทุกท่านนะคะก็วันนี้เป็นเกียรติมากนะคะที่ได้มาพูดที่ FCCT อีกครั้งหนึ่งนะคะก็สำหรับคำถามหนูต้องเรียนตามตรงอย่างนี้เลยค่ะว่าความเป็นประชาธิปไตยที่มีอยู่ในสังคมเราอะค่ะจุดเด่นของมันคือความแตกต่างหลากหลายเพราะฉะนั้นเรื่องนี้สำคัญมากในสังคมเราไม่สามารถที่จะกำหนดให้ทุกๆคนคิดในแนวทางแบบเดียวกันได้แต่ว่าเราต้องเคารพซึ่งความคิดเห็นของกันและกันมากกว่าเรื่องนี้หนูว่าเป็นหัวใจหลักสำคัญของประชาธิปไตยค่ะ Well, first of all, thank you for it is my honor to speak here at FCCT once again. For your question, I have to say that democracy in our society, the main point is diversity. And this is important in our society, and you know we cannot determine that everyone have to think.In the very same way, we have to respect each other. That's the spirit of our democracy. ทีนี้เรื่องข้อเรียกร้องที่ทางกลุ่มของคุณจตุพรได้มีการยื่นมาเรื่องคุณประยุทธ์จันทร์โอชาจำเป็นต้องพ้นจากตำแหน่งเนี่ยเรื่องนี้เราเห็นตรงกันอยู่แล้วเนาะซึ่งหนูมองว่าหลายๆคนที่ยังหวงแหนความเป็นประชาธิปไตยในประเทศนี้ก็คิดเหมือนกันว่าคุณประยุทธ์จันทร์โอชาเป็นศัตรูตัวสำคัญของประชาธิปไตยอย่างหนึ่งเลยก็ว่าได้แต่ณสังคมในตอนนี้ค่ะอย่างตัวหนูเองหนูมองว่ามันมีปัจจัยหลายอย่างที่ทำให้ปัญหาทางการเมืองนั้นซับซ้อนแล้วก็วุ่นวายมากขึ้นโดยที่ณตอนนี้เราไม่สามารถที่จะมองข้ามมันได้อีกแล้วและหนูเชื่อว่าหลายๆคนก็มองข้ามมันไม่ได้เช่นกันOn a demand from Kun Chattopon on the ouster of Prime Minister Prayut, you know, we agree on this situation that Prayut is one of the key opponent of democracy, and I believe that many pro-democracy people in Thailand see the situation the same way. But as for me, the problems that we have in our society so far is not just Prayut. I also see that there are other factors, and right now we no longer cannot overlook these other factors.ซึ่งปัญหาที่ข้อเรียกร้องที่คนรุ่นนี้คนในยุคนี้เห็นตรงกันว่าเราจำเป็นต้องพูดถึงด้วยเช่นเดียวกันก็คือเรื่องการเกี่ยวโยงกันของสถาบันพระมหากษัตริย์กับการเมืองไทยซึ่งเรื่องนี้มีมาโดยตลอดอยู่แล้วแล้วก็หนูคิดว่าเรื่องนี้เป็นเรื่องสำคัญที่เรายังคงต้องพูดถึงและให้ข้อมูลให้มันเกิดการเรียนรู้กันไปเรื่อยๆค่ะเราไม่สามารถที่จะเมินเฉยต่อปัญหาเรื่องนี้ได้อีกต่อไปแล้วเราเพียงแค่ต้องทำอย่างไรก็ได้ให้สังคมนี้มันสามารถดำเนินไปได้ภายใต้กรอบประชาธิปไตยที่ประชาชนอย่างเรามีสิทธิ์มีเสียงมากพอที่จะทำอะไรในสังคมแล้วก็เป็นอิสระจากกลุ่มชนชั้นนำอะค่ะ So what we need to talk about at the moment also involve things like the monarchy involvement with Thai politics.This has been going on for a very long time in our society, but we just have to talk about it. We can no longer stand idle by. We have to do something so that society can move forward within a democratic framework, free from the influence of the elite. But that's it. Everything has to take time. Even the issue of giving information, giving knowledge, about ความเกี่ยวเนื่องกันของสถาบันพระมหากษัตริย์กับการเมืองเนี่ยเราก็ต้องใช้เวลาเช่นเดียวกันแต่ณตอนนี้หนูคิดว่าสิ่งที่หลายๆคนมีตรงกันนะคะไม่ว่าจะเป็นคนยุคที่เป็นคนเสื้อแดงคนยุคเก่าคนยุคใหม่คนหลายๆยุคเห็นตรงกันว่าตอนนี้สังคมไทยไม่มีความยุติธรรมหลงเหลืออยู่แล้ว
พราะฉะนั้นมันเป็นหน้าที่เราในฐานะประชาชนนะคะที่ต้องมาทวงคืนมาปกป้องมาช่วยกันซ่อมแซมประชาธิปไตยที่มันกำลังจะหายไปในสังคมไทย But all these things do take time, you know, to disseminate knowledge about the monarchy and other issues. We need time. But what I can say is this. Right now, we, the young generation, the red shirts of past generation and other pro-democracy people, what we shared right now is the feeling that there's no longer justice in Thailand. And it is our duty to demand it back, you know, to protect and nurture democracy. ท่านขออนุญาตถามนิดนึงครับผมอาจจะ I'm gonna ask question to Marie quick ท่านเขาถามนิดนึงแล้วถ้าทั้งนั้นเราก็แปลว่าเราเห็นด้วยไหมว่าถ้าอย่างเมื่อกี้คุณจตุพรบอกว่าอยากจะชวนมาทำแนวร่วมกันเหมือนกับที่เชียงไคเช็คกับเหมาเจ๋อตุงครับทำแนวร่วมกันสู้ด้วยกันอะไรเงี้ยอย่างนี้เนี่ยให้คุณมาและเพื่อนๆเนี่ยเพื่อนแอคทิวิสต์เนี่ยมาร่วมเคลื่อนไหวกับสามัคคีประชาชนเพื่อประเทศไทยเนี่ยอันเนี้ยเป็นไปได้ไหม so I ask คุณ mindThat okay well, so are you so does it mean that you agree that she and other activists should join Khun Chattopon's group, you know, because Khun Chattopon already offered this united front just like you know Mao Zedong and Chiang Kai-shek now. So Khun Mai, will you take that offer? I ask her. อย่างที่หนูบอกค่ะว่าเสน่ห์ของประชาธิปไตยมันคือความหลากหลายเนาะเพราะฉะนั้นหนูมองว่าเราไม่จำเป็นต้องเหมือนกันก็ได้เราไม่จำเป็นต้องเหมือนกันในทุกๆข้อเรียกร้องหรือว่าคิดเหมือนกันก็ได้แต่ว่าณตอนนี้เรามีปัญหาเดียวกันที่ต้องจัดการนะคะนั่นก็คือรัฐบาลเผด็จการที่เป็นการสืบทอดอำนาจมาจากรัฐประหารเพราะฉะนั้นหนูมองว่าโอเคส่วนนี้ก็เป็นส่วนที่เรามีร่วมกันแล้วขบวนการต่อสู้ในทางประชาธิปไตยอะค่ะเราไม่จำเป็นต้องคิดเหมือนกันแต่เราแค่ต้องร่วมกันตีในหลายๆทางเพื่อให้กลุ่มชนชั้นนำหรือว่ากลุ่มคนผู้มีอำนาจที่คิดว่าตัวเองมีอำนาจใหญ่กว่าประชาชนเนี่ยได้รู้ตัวสักทีว่าประชาชนอาจจะมีหลายกลุ่มหลายก๊กหลายเหล่าแต่ว่าสิ่งที่ประชาชนทุกคนยังหวงแหนก็คืออำนาจของตัวเองในสังคมอะค่ะAs I said, you know, the beauty of democracy is in its diversity. We don't have to be the same. We don't have to think the same way. But right now we have the same problem. Dictatorship in the government that come from the coup. This is what we shared. And in a democratic fight, we don't have to act and think the same way, but we can join the fight from different sides, different fronts. And to make the elite realize that, you know, why they may think that the people have many different groups, but ultimately,The people believe that the power is with them, with the people. Okay, ถ้างั้นท่านก็ขอเรียนท่านก็ move on นะครับไปที่พิธีกรท่านต่อไปคุณณัฐวุฒิใส่เกลือนะครับผมอันนี้ก็ขอความพันย้ำอีกครั้งนะครับว่าผู้ชมทางบ้านสามารถฝากคำถามนะครับเข้ามาในคอมเมนต์ได้แล้วก็เดี๋ยวเราจะถามวิทยากรให้นะครับในตอนจบตอนเข้าช่วง Q&A แต่ย้ำนะครับว่าขอเป็นคำถามนะฮะแล้วก็ขอเป็นคำถามที่สร้างสรรค์เนาะอย่ามีอะไรที่มันผิดกฎหมายหรือต้องไปประกันตัวอะไรอย่างนั้นเลยนะฮะก็ขอเป็นอย่างนั้นดีกว่าก็คุณจตุพรครับผมคุณณัฐวุฒิเท่าที่คุณณัฐวุฒิกับคุณเต้นครับผมก็นะฮะอันนี้ก็คุณพี่เต้นกับพี่ตู่เนี่ยสองคนนี้ก็อยู่เป็นคนแสดงด้วยกันมานานเคลื่อนไหวด้วยกันตั้งแต่เวที PTV ใช่ไหมฮะที่สนามหลวงก็ตอนปี50โอ้ยคู่สู้เคียงบ่ายเคียงไหล่มาตลอดเลยแต่ดูเหมือนว่ารอบนี้นี่ดูเหมือนกับที่คนเขามองกันนะฮะว่าเหมือนจะไม่ได้สู้ด้วยกันแล้วไม่ได้เดินทางด้วยกันแล้วหรือเปล่าอะไรยังไงก็จะเป็นที่มาของคำถามนะฮะวันนี้ว่าทำไมดูเหมือนก็จะคนแสดงแยกกันเดินแล้วหรือยังไงครับผม So I ask คุณณัฐวุฒิ since he has been a very close ally he has been a compatriot of a companion of คุณจตุพร ever since you know they started the red shirt movement together even before red shirt actually they started they initiate this protest in 2007 with the PTV สนามหลวง and then later on evolved to become the red shirt movement and they have always stood together in the past against what they deem to be dictatorship but now that but it looks like with the latest
initiative by Kun Jadupon, Kun Natthawut had been strangely absent, some would say noticeably absent from Kun Jadupon's side, raising the questions of whether there is now a division inside the Red Church movement. Kun Natthawut ka pom lopkwan chwe athibai nin nin nung ka pom. Khob khun krap. Gorn thi cha phut thung kham tham khong phu dum nen rai kan nei na krap. Pom yak cha reum ton duay hua kho.ที่ท่านตั้งขึ้นมาในวันนี้ซะก่อนนะเชิญเลยฮะBefore I want to answer the question I want to start by talking about the topic of this talk การตั้งประเด็นว่านี่คือการกลับมาของคนเสื้อแดงผมคิดว่าจำเป็นต้องมีคำอธิบายจากคนเสื้อแดงด้วยกันThe topic that said, you know, the return of the red shirt, I think we need an explanation from the red shirt. เพราะถ้าจะกลับมาได้มันต้องหายไปก่อนแต่ในความเห็นของผมคนเสื้อแดงไม่เคยหายไปไหนเลย To it to be returned, we have to disappear first. But in my opinion, the red shirt had never disappeared. พวกคุณยังเห็นพวกเขาร่วมต่อสู้ในขบวนการของคนหนุ่มสาวตั้งแต่ช่วงแรกๆจนปัจจุบัน We have seen red shirts joining the youth-led movements from the very beginning until now. ที่ไหนมีการต่อสู้เพื่อประชาธิปไตยที่นั่นยังมีคนเสื้อแดง Wherever there's a fight for democracy, there's always the red shirt. พวกเขายังอยู่หลังจากถูกยิงตายเมื่อ10กว่าปีที่แล้วพวกเขายังนอนตายอยู่บนถนนราชดำเนินนอนตายอยู่บนถนนหลายสายกลางมหานครแห่งนี้ They have always been there. They have been there after the crackdown some 10 years ago, lying death on the streets on this very city. ผมยืนยันว่าพวกเขายังอยู่สำคัญว่าคุณเห็นพวกเขาหรือเปล่า They have always been there, but the most important thing is, do you see them?พวกเขายังถูกจองจำด้วยโซ่ตรวนของความอยุติธรรมที่การถูกฆ่าจนมีคนเสียชีวิตมากที่สุดในประวัติศาสตร์การเมืองไทยแล้วคดียังไม่ถึงศาล They have been chained by injustice you know in crackdown that have take away the most lives in Thai history and many cases still not reach the court คุณเห็นพวกเขาแน่ๆแต่จะชัดขนาดไหนขึ้นอยู่กับว่าความยุติธรรมมีความหมายกับคุณอย่างไรและความอยุติธรรมสร้างความเจ็บปวดให้กับพวกคุณมากน้อยเพียงใด You see them but how clearly you see them depends on what your views about justice and injustice is in this society ที่ผมต้องเริ่มต้นอย่างนี้เพื่อที่จะชี้ให้เห็นว่าไม่ว่าพวกเขาจะใส่เสื้อสีอะไรออกมาเรียกร้องประชาธิปไตยพวกเขาจะยังคงเป็นคนเสื้อแดงเพราะบาดแผลและภาระที่เกิดขึ้นจากการต่อสู้ความผูกพันที่เกิดขึ้นจากการเดินเคียงบ่าเคียงไหล่กับเพื่อนร่วมอุดมการณ์มันยังอยู่แล้วมันยังไม่ได้ถูกชำระทั้งในทางข้อเท็จจริงและในทางความยุติธรรมYou know, regardless of what color of their shirts now, they will always be the red shirt. They come out here to fight for democracy. They're still burdened by the struggle and that their fellow fighters, their fellow activists are still being burdened by the lack of justice. อย่างไรก็ตามสถานการณ์การเมืองขณะนี้ต้องยอมรับว่ามันมีความซับซ้อนมากกว่า10กว่าปีที่แล้วThe political situation nowadays, though, is much more complex than 10 years ago. การต่อสู้โดยมีคนเสื้อแดงเป็นขบวนหลักออกมาเรียกร้องประชาธิปไตยไม่เกิดขึ้นในสังคมไทยหลายปีมาแล้วอย่างน้อยก็หลังการรัฐประหารคราวนี้ The fight for democracy that is led and centered by the red shirt has not happened for many years now, at the very least before this past coup.และเท่าที่ผมมองเห็นโดยเฉพาะอย่างยิ่งช่วงเวลาที่ผมอยู่ในเรือนจำก็คือคนเสื้อแดงที่เขาออกมาเขาก็ออกมาในฐานะปัจเจกชนผู้ยังมีพันธะในการต่อสู้เรียกร้องประชาธิปไตยอยู่
And what I see and as well as when I was in prison, I saw red shirts coming out as individuals and that the spirit of fight for the, of the struggle is still for democracy. ดังนั้นคนเสื้อแดงจึงไม่ได้กลับมาเพราะพวกเราไม่ได้หายไปไหนเลย Therefore the red shirt did not return because we have never disappeared. แต่ถ้าพูดถึงองค์กรนำของคนเสื้อแดงที่เคยมีบทบาทสำคัญในการต่อสู้ตลอดช่วงหลายปีที่ผ่านมาคือนปช. But the organization, we talk about the organization, the red shirt that has been pivotal for the struggle, the UDD, United Front for Democracy. ก็ต้องยอมรับกันโดยข้อเท็จจริงว่าสภาพองค์กรนำของนปช.ไม่ได้ดำรงอยู่ในทางความเป็นจริงกว่า2ปีมาแล้ว We have to admit that you know the UDD as an organization has not been active in the past 2 years ดังนั้นวันนี้การแสดงบทบาทการเคลื่อนไหวการต่อสู้เรียกร้องประชาธิปไตยของแกนนำนปช.ที่เคยทำหน้าที่ร่วมกันอยู่เดิมจึงเป็นการตัดสินใจและขับเคลื่อนในลักษณะปัจเจกชนSo the demand for democracy by core leaders of the former UDD red shirt is a decision and activism based on individual decisions. คุณจตุพรมีเสรีภาพโดยชอบที่จะตัดสินใจผมมีเสรีภาพโดยชอบและใครก็ตามที่เป็นแกนนำนปช.ณวันนั้นก็มีเสรีภาพโดยชอบที่จะยืนอยู่ตรงไหนหรือประกาศการต่อสู้ในแนวทางใดKun Chattopon has the freedom to decide what to do. I have the freedom to decide on what to do. Other UDD leaders have the freedom to decide where to stand to fight for democracy. กับเวทีที่คุณจตุพรและคณะดำเนินการอยู่ในเวลานี้ในหลักการผมเห็นว่าไม่มีอะไรขัดแย้งกับแนวทางเดิมของนปช.ที่ประกาศต่อต้านการรัฐประหารต่อต้านเผด็จการทุกรูปแบบมาตั้งแต่วันแรกAnd what Kun Chattopon and his brethren are doing right now is not in conflict with what I see as the opposition to the coup and opposition to the dictatorship that we have long been fighting against. และผู้ที่มาร่วมปราศัยซึ่งได้ปรากฏตัวบนเวทีไปแล้วหรือกำลังจะมาปรากฏตัวอยู่ก็ตามตราบเท่าที่พวกเขาต่อต้านเผด็จการเราก็ถือว่าเป็นมิตรกันAnd those that have joined on stage, or those that's about to join on stage, who are opposing dictatorship, I see them as brethren, as friends. แต่เนื่องจากเวทีดังกล่าวผมไม่ได้ร่วมปรึกษาหารือไม่ได้รับทราบความเป็นมาดังนั้นจึงขอเป็นผู้ติดตามความเคลื่อนไหวอย่างที่ทำอยู่ทุกวันนี้ But because on that stage, I was not. I have not been given my advice and that sort of thing. So I would like to be just an observer, like what I have been doing. ในทางส่วนตัวมิตรภาพความเป็นพี่น้องไม่มีอะไรเปลี่ยนแปลงไปแม้แต่วันเดียว Personally, in terms of friendship, as brothers, nothing has changed. แต่ในทางการขับเคลื่อนการต่อสู้ทางการเมืองก็อย่างที่ผมได้เรียนทุกท่านไปเมื่อสักครู่นี้ But in terms of political movement, this is what it is, as I said. Okay, ครับผมแล้วอย่างนี้อันนี้ถามอันนี้ก็ถามต่อนิดนึงนะครับว่าแต่ว่าโดยส่วนตัวคุณณัฐวุฒิเนี่ยถ้าดูแล้วเนี่ยให้เลือกนะฮะว่าระหว่างการเคลื่อนไหวของนักศึกษาปีที่แล้วที่เขาเป็น3ข้อเรียกร้องกับของคุณจตุพรที่เน้นเอาพลเอกประยุทธ์ลงเนี่ยคุณณัฐวุฒิเห็นว่าอันไหนเนี่ยน่าจะเหมาะกับสังคมไทยมากกันครับผมเป็นผู้พูดมาโทษนะฮะต้องแปลคำถามก่อนใช่ไหมแปลก่อนใช่ครับ Very quickly so I ask คุณนัทวุฒิ that okay well but I have to ask you but if you were to choose between two different methods of protest one the three demands you know by the introduced by the students last year or the one centered on just ประยุทธ์ introduced by คุณจตุพร if he were to choose which one he would chooseผมเป็นผู้พูดมาตลอดเวลา10กว่าปีแต่นั่นมันเป็นอดีตไปแล้วปัจจุบันผมทำหน้าที่เป็นผู้ฟังอย่างน้อยที่สุดก็ตลอดเวลา6เดือนในเรือนจำและอีก3เดือนกับการติดกำไร EM
So I've said for the last 10 years, especially during the 6 months in prison and the 3 months with the EM strap, that I'm a listener. วันที่ผมเป็นผู้พูดแล้วยืนอยู่บนเวทีต่อสู้ผมอาจจะมีแนวทางหรือมีกรอบความเคลื่อนไหวแบบหนึ่ง When I'm on stage again if I'm on stage again and then when I speak I might have a different framework แต่เมื่อวันนี้บทบาทการต่อสู้เป็นเรื่องของคนหนุ่มคนสาวที่กำลังจะเติบโตไปรับผิดชอบอนาคตของประเทศผมก็ต้องรับฟังพวกเขา But right now the struggle is being led by the youth movement who have you know their future ahead of them so I have to listen to them ผมว่าที่จริงข้อเรียกร้องจะ1ข้อ2ข้อหรือ3ข้อจะประกาศโดยใครสำหรับผมไม่ใช่เรื่องใหญ่เรื่องใหญ่ที่แท้จริงก็คือวันนี้คนในสังคมไทยคิดอะไรวันนี้สถานการณ์ของประเทศไทยกำลังเจอกับอะไรอยู่ต่างหาก I think it doesn't matter if it's one or two or three demands or whoever made them I think that's not the point I think the point is what is Thai society or Thai people are thinking right now and what are the challenges ahead ในทัศนะผมเห็นว่าคนหนุ่มสาวรุ่นน้องไม้หรือคนหนุ่มสาวในยุคที่กำลังต่อสู้อยู่นี้แสดงวิธีคิดของเขามาชัดเจนว่าเขามองสังคมไทยแบบไหนในขณะเดียวกันเด็กๆที่กำลังเติบโตกันมาไม่ว่าระดับประถมหรือมัธยมศึกษาก็มีแนวโน้มว่าจะคิดไปในทิศทางเดียวกันI think that in my generation and the current youth activist generation, they have been very clear about what they think about Thai society and what needs to change. And you know, the younger generation, you know, looking down to high school and primary school, it looks like they're going to have similar kind of framework, similar kind of thoughts to the Thai society. เราจะเห็นด้วยหรือไม่เห็นด้วยก็ตามแต่ความจริงก็คือนี่คือเสียงเรียกจากอนาคตIt doesn't matter if we agree with it or not, but this is the voice from the future. แล้วเป็นอนาคตที่เกิดขึ้นจากความขัดแย้งทางการเมืองแล้วการต่อสู้กันมา10กว่าปีโดยคนรุ่นพวกผม And this voice from the future has been created based on the decades of struggle, of political struggle from my generation. ดังนั้นการประกาศจุดยืนเคียงข้างคนหนุ่มสาวของผมเป็นการพยายามแสดงความรับผิดชอบต่อสังคมที่ขัดแย้งซึ่งพวกเราส่งมอบให้พวกเขาแล้วพวกเขาปฏิเสธโดยสิ้นเชิงแล้วส่งเสียงออกมากลางถนน So by me saying that I do support what the young people are standing is basically giving them this legacy of divided you know division of in country and we can hear them rejecting this legacy and shouting it on the streets นี่คือความคิดของคนหนุ่มสาวที่ผมมองเห็นส่วนสถานการณ์ของสังคมไทยผมคิดว่าสังคมไทยกำลังเผชิญหน้ากับกระแสความเปลี่ยนแปลงอย่างมีนัยสำคัญThis is my thought on the youth movement, but on in terms of the Thai society, I think we are going towards a major change point. สิ่งนี้ไม่ใช่เรื่องเลวร้ายไม่ใช่เรื่องน่ากลัวเพราะนี่คือสิ่งที่มันเกิดขึ้นกับทุกสังคมมนุษย์ไม่มีสังคมไหนปฏิเสธความเปลี่ยนแปลงได้ This is not a bad thing. This is not something to be terrified of. This is something that happens in every society. And you know, and no one can reject change. ผมคิดว่ามันเป็นเวลาที่ทุกคนทุกรุ่นทุกฝ่ายในสังคมไทยต้องช่วยกันคิดว่าเราจะอยู่กับความเปลี่ยนแปลงนี้อย่างไรโดยที่ทุกฝ่ายอยู่ร่วมกันไม่ต้องโค่นล้มทำลายกันและกัน I think it's important that every generation in Thailand should really think about how we can cope with this change.And we have to be able to live together without, you know, destroying each other. เราทำให้พลเอกประยุทธ์หายไปได้แต่เราไม่สามารถทำให้วิธีคิดของผู้คนและกระแสความเปลี่ยนแปลงหายไปจากสังคมไทยได้
we may be able to get rid of Prayut, but we cannot get rid of the way people thinks about change in Thai society. เราทำให้เพนกวินให้รุ้งให้ทุกคนรวมทั้งมายหายไปก็ได้แต่วิธีคิดของผู้คนและกระแสความเปลี่ยนแปลงก็จะยังคงอยู่เช่นเดียวกัน We may be able to get rid of Penguin of Rung of Mine but we cannot get rid of the way the change of thoughts that the young people possess ไม่ได้แปลว่าจะอุ้มมายอะไรงี้ไม่ใช่อย่างนั้นใช่มั้ยฮะ I hope that that's not a threat to you know force disappear มายังไงก็ได้ดังนั้นผมขออีกนิดเดียวขออีกประโยคเดียวดังนั้นสิ่งที่ผมกำลังพยายามทำคือเราไม่ต้องทำให้ทุกคนหายไปเราต้องช่วยกันทำให้ทุกคนอยู่กับความจริงให้ได้อยู่กับความเปลี่ยนแปลงให้ได้อยู่กับความปรารถนาดีต่อกันอย่างจริงใจให้ได้เท่านั้นเอง And my last point is I don't want to get rid of anyone per se but we have to talk in a way that everyone can coexist with each other everyone can live with each other and cope with all these different changesOkay now you can see why these three panelists are very prominentprotest leaders you know they are very renowned for their passionate and emotional speeches on the stage so hold on to your butt you know don't get swayed too quickly so now here comes the time for the Q&A we will now open the floor to questions and as always please make sure it's a question not a statement and try to you know have the questions in within the legal framework ก็นะครับต่อไปเป็นช่วง Q&A นะครับก็สามารถถามคำถามมาได้นะครับทั้งที่สมาคมและผู้ชมทางบ้านก็สามารถคอมเมนต์คำถามมาได้นะครับอย่างที่บอกนะครับว่าขอให้เป็นคำถามที่อยู่ภายใต้ในกรอบกฎหมายแล้วกันนะฮะครับผมเพราะว่าวิทยากรต้องอยู่เหมือนกันเนาะไม่ได้หายไปไหนครับต้องอยู่ต่อโอเคครับผม let the Q&A comments oh my god Hello, I am Ian Marshall. Don't worry, Quintir and I, my question is legal, or at least I hope so. Better be. Okay, so my question would be for Khun Jatupon in particular. So your plan is to get rid of Prayut and I guess replace him by some leader who would be elected and chosen by the people. But how would you prevent the judicial system from getting rid of that person if it doesn't like that person or if it receives orders from higher up and how would you prevent the army from staging a coup if it doesn't like that person or if it receives order from higher up thank you เขาก็ถามว่าถ้าเขาก็ถามจตุพรนะครับหลักๆว่าต้องการจะไล่ลุงตู่ออกแต่ว่าเราหาคนที่มาแทนตามระบอบประชาธิปไตยแต่ว่าอะไรจะหยุดไม่ให้ระบบที่มันเป็นอยู่เนี่ยไล่คนนั้นต่อไปอีกและอะไรที่มันจะหยุดไม่ให้กองทัพออกมาปฏิวัติจะการันตีได้อย่างไรว่าถึงแม้ว่ามีผู้นำคนใหม่ที่ไม่ใช่พลเอกประยุทธ์เป็นผู้นำที่มาจากการระบอบการเลือกตั้งทำให้ไตจะการันตีได้อย่างไรครับว่าขึ้นมาปุ๊บไม่ใช่โดนระบบเดิมไล่ออกอีกกราบใดที่ประชาชนอ่อนแอเนี่ยไม่มีใครไปการันตีได้ว่าอะไรจะไม่เกิดขึ้น As long as people are weak there's no guarantee of what can happen เพียงแต่ว่าสิ่งแรกที่ผมเองเห็นว่าต้องจัดการก่อนคือเผด็จการที่แข็งแรงที่สุดต้องออกไปก่อน But I think the priority is that we need to get rid of the most strong dictatorship we could get rid of that first หลังจากนั้นก็เป็นเรื่องของคนในสังคมนี้ที่จะต้องมีฉันทามติร่วมกันว่าควรจะจัดการกับประเทศนี้ต่อไปอย่างไรAnd then it is up to society, you know, people in society to decide and have a consensus of how we're going to move forward. เพราะผมเชื่อว่าคนที่มาใหม่เนี่ยอย่างไรก็จะไม่เท่ากับพลเอกประยุทธ์ในเรื่องการใช้อำนาจเผด็จการ I believe that whoever replaced Prayut would not be the same as the way Prayut is in utilizing his power. วันนั้นจึงจะเป็นการเริ่มต้นที่ประชาชนจะได้ใช้โอกาสในการสถาปนารัฐธรรมนูญโดยประชาชนอย่างแท้จริง And that would be an opportunity to really for the people to declare a real constitution for the people เพราะฉะนั้นบทเรียน7ปีของพลเอกประยุทธ์เนี่ยถ้าคนไทยยังยินยอมให้สิ่งเหล่านี้เกิดขึ้น
การรัฐประหารในประเทศไทยจะไม่ใช่เป็นครั้งสุดท้ายเพียงแต่ว่าผมเองก็เห็นว่าถ้าปล่อยให้พลเอกประยุทธ์อยู่ต่อไปเนี่ยนะครับเราจะได้เผด็จการที่แข็งแรงมากที่สุดในประเทศไทย I mean the lessons from 7 years of Prayut is that it means that you know the coup would not disappear in Thailand but if we allow Prayut to stay we will see the strongest dictatorship that we ever face in this country เพราะผมเชื่อว่าถ้าไม่จัดการพลเอกประยุทธ์ก่อนเนี่ยพลเอกประยุทธ์จะอยู่ต่อไปอย่างน้อยอีก6 ปีจะเป็นนายกรัฐมนตรีที่ดำรงตำแหน่งติดต่อกันยาวนานที่สุดของประเทศไทยแต่จำนวนปีอาจจะน้อยกว่าจอมพลป.พิบูลสงครามแต่ว่าจอมพลป.เนี่ยเป็นช่วงๆแต่ว่าเป็นคราวเดียวเนี่ยพลเอกประยุทธ์จะยาวนานที่สุด I believe that if we don't get rid of Prayut now he will stay on into power for 6 more years and he will be the longestconsecutive prime minister who served consecutive terms in Thai history apart from of course Phibun a few Marshall Phibun of course have different periods where he was a premier but Prayut will be the longest if you don't act now any มีคำถามจากทางบ้านนะครับผมมีคำถามว่าจากถามคุณณัฐวุฒิว่าเป็นว่าจะมีสักวันหนึ่งไหมที่เราจะได้เห็นคุณณัฐวุฒิกับคุณจตุพรร่วมเดินหน้าในเวทีร่วมต่อสู้ในเวทีเดียวกันอีกอันนี้น่าจะเป็นแฟนคลับคุณณัฐวุฒินะถามว่าโอกาสรีเทิร์น2คู่2คนเป็นไปได้ไหมก็a question from a fan หรือ someone who's a fan of คุณณัฐวุฒิ asking him if is there any chance at all that we will see you and คุณจตุพร on the same stage on the same organization on the same pathagain like we did many years ago เป็นไงครับโอกาสรีเทิร์นที่จริงคำถามนี้ก็มีมาถึงผมกับอีกฝั่งหนึ่งของความเคลื่อนไหวเหมือนกันคือถามว่าแล้วเมื่อไหร่ผมจะขึ้นเวทีกับคนหนุ่มคนสาวนิสิตนักศึกษา This question has been posed to me from another group also about when would I take on stage of the young youth movementดังนั้นผมจะตอบเสียในคราวเดียวกันนะครับว่ามันขึ้นอยู่กับสถานการณ์ I just want to answer both questions you know whether John Chattopon or joining the young people that it depends on the situation ถ้าเห็นว่ามันถึงเวลาและเป็นประโยชน์ต่อการขับเคลื่อนสังคมไทยไปข้างหน้าทำให้การเปลี่ยนแปลงทางการเมืองโดยสันติมันเกิดขึ้นได้จริงในบทบาทที่เหมาะสมผมเน้นตรงนี้นะครับในบทบาทที่เหมาะสมเมื่อไหร่ก็เมื่อนั้น If the situation permits if it allows for a peaceful transition in Thai politics if it's really beneficial to the role you know and to the country then whenever that is it will come ที่ผมเน้นคำว่าในบทบาทที่เหมาะสมเพราะผมเห็นว่าขณะนี้เป็นการต่อสู้ของคนหนุ่มคนสาวที่เขาแสดงความกล้าหาญที่เขาแสดงความมุ่งมั่นกันอยู่ And I stress on the idea of suitable roles because right now the struggle is being carried out by the young people you know they have shown courage in their movement and it is their struggle ดังนั้นผมซึ่งเป็นคนที่มาจากเมื่อวานนี้ก็ควรจะกำหนดบทบาทของตัวเองให้ชัดอย่าสร้างความสับสนให้กับวันนี้ So me as a man from the past I have to be clear about my role and I don't want to you know create confusion about this you know current struggle แต่ผมไม่ทิ้งพวกเขาแน่นอนแล้วสิ่งที่ผมพยายามส่งเสียงเหมือนกับอีกหลายคนหลายๆฝ่ายกำลังทำกันอยู่ก็คือแกนนำของพวกเขาควรได้รับสิทธิ์ประกันตัวคืนสู่อิสรภาพโดยทันที And I won't abandon them and you know I have been saying all along that you know the people that are being jailed they should be freed you know they should have their freedom เรื่องนี้ทุกท่านอาจจะคิดว่าเป็นเรื่องยากแต่สำหรับผมมันไม่ยากครับที่จริงเรื่องยากมากๆของสังคมไทยวันนี้ก็คือทำยังไงจะให้นายกรัฐมนตรีเรียกชื่อวัคซีนโควิดให้ถูกเท่านั้นเอง
people think that this may be a difficult task, you know, but it is not a difficult task. The most difficult task today is how to get the Prime Minister to say proper names of COVID vaccines. Okay, ตามนั้นก็แล้วก็ขอขอบคุณนะรู้มากนะครับต่อไปก็รับบานรอเล่นแหมก็แซวนายกท่านเล่นนะครับผมอ่ะคำถามต่อมาเป็นคำถามจากทางบ้านนะครับผมถามว่าอันนี้ไม่ได้บอกว่าจะถามใครนะก็คิดว่าช่วยกันตอบกันได้นะครับว่าเราจะสามารถเราจะมีวิธีอย่างไรที่จะไปชักชวนคนที่อาจจะเคยเป็นเสื้อเหลืองอาจจะเคยสนับสนุนกปปส.สนับสนุนพันธมิตรในสมัยก่อนเนี่ยให้มาร่วมเดินทางกับเราในการขับไล่พลเอกประยุทธ์นะครับผมเป็นคำถาม So a question from the audience at home someone asked how can a new movement persuade the middle class who used to come out to support PDRC or PAD or you know identify themselves yellow shirt how can we persuade these people to join hand new movement to get rid of ประยุทธ์How do we change their mind? ใครจะโหเป็นคำถามที่ไอ้น้องไม้มั่งน้องไม้ยังไม่ได้พูดมุมมองหนูมองว่าเราไม่สามารถโน้มน้าวใครได้อะค่ะคือเราไม่สามารถที่จะไปบอกให้ใครคิดเหมือนกับเราได้สิ่งที่เราทำได้อย่างดีที่สุดนั่นก็คือการเอาความจริงให้พวกเขาเห็นว่ามันเกิดอะไรขึ้นบ้างในสังคมไทยและให้พวกเขาได้เลือกและตัดสินใจเอาเองว่าแบบที่มันเป็นอยู่ตอนนี้เขาอยากได้มันไหมมันเหมาะกับตัวเขาไหมหรือว่าเขาอยากได้สิ่งที่มันดีกว่านี้ให้เขาเลือกเองค่ะ My view is that you know we can't just persuade people we can't make people think in certain ways what we can do is present the truth presents the truth and our views about Thailand and they can choose what they want if this is what they want or is that something else they wantหนูว่าสิ่งที่สำคัญมากๆในตอนนี้ก็คือเราเห็นกันอยู่แล้วค่ะว่าประชาชนในสังคมไทยเนี่ยเราไม่ได้มีอิสระมากพอในการที่จะได้รับผลประโยชน์อย่างเท่าเทียมกันเนาะแล้วก็ไม่ได้รับโอกาสในการลืมตาอ้าปากอย่างเท่าเทียมกันเพราะฉะนั้นตรงนี้สำคัญมากค่ะว่าทำไมเราถึงจำเป็นยังต้องพูดถึง เรื่องความเท่าเทียมหรือว่าเรื่องการต่อต้านรัฐประหารหรือแม้กระทั่งเรื่องรัฐธรรมนูญที่เป็นเครื่องมือในการกำหนดอำนาจของแต่ละคนไว้เนี่ยทำไมเราถึงต้องพูดคุยเรื่องพวกนี้ I mean the most important thing that we see in Thai society right now is that you know the people here don't have equal freedom or benefit and opportunity in life in general and that's why it's important that we have to stress we have to talkcontinuously about equality, equity, and the problems that arise from coups and power grabs. หนูว่าสิ่งที่สำคัญมากที่สุดตอนนี้ค่ะที่ทุกคนเห็นพ้องต้องกันเลยก็คือเราจำเป็นที่จะต้องช่วยกันทลายกำแพงที่ชนชั้นนำพยายามสร้างขึ้นมาขวางชนชั้นแรงงานอย่างเราหรือว่าคนชนชั้นรากหญ้าหรือว่าคนหาเช้ากินข้ามอย่างเราเพื่อให้เรานั้นได้มีโอกาสมากขึ้นเพื่อให้เรานั้นได้มีสิทธิ์ที่จะกำหนดทิศทางของตัวเองได้มากกว่านี้ค่ะ The most important thing right now that we all see is that we have to help each other destroy the wall built by the elite to block the opportunity for people like us the working class the grassroots and others you know to have more opportunities in life we have to help each other to knock this down เมื่อเขารู้ว่าเรื่องพวกนี้มันเป็นเรื่องของคนทุกคนหรือแม้กระทั่งตัวเขาเองหนูคิดว่ามันก็เพียงพอแล้วที่จะให้เขาได้เลือกอะค่ะว่าเขาจะทำยังไงต่อกับอนาคตของพวกเขา And to make people realize that you know the things that we are saying is relevant to their lives then they can pick and choose you know what is important and how to move forward โอเคขอบคุณมากครับผม Thank you so much คุณขออนุญาตเพิ่มเติมประเด็นคุณจตุพรเนื่องจากว่าประเทศไทยเรามีความขัดแย้งอย่างรุนแรงในช่วง15ปีนี้Because in our country there's a conflict for the last 15 years. จำได้ว่าเราเคยดีกันครั้งสุดท้ายเมื่อ29ปีที่ผ่านมาในเหตุการณ์พฤษภาธมิน I remember that we have, you know, a sort of a consensus 29 years ago during the Black May uprising. ครั้งนี้เนี่ยจึงมีการเริ่มต้นที่เหตุการณ์พฤษภาธมินโดยประธานกรรมการญาติวีรชนพฤษภา35ซึ่งลูกไปตายในเหตุการณ์นี้ได้เริ่มต้นชวนผู้คนที่ผ่านในเหตุการณ์นี้ให้มาร่วมมือในการจัดการกับพลเอกประยุทธ์
นี่เป็นจุดสตาร์ทเริ่มต้นโดยคนที่ถูกเชิญล้วนแต่เป็นคู่ขัดแย้งในช่วง15ปีที่ผ่านมาแต่ว่าเมื่อ29ปีที่ก่อนหน้านี้ได้เคยร่วมมือกันมาก่อน This is why my, the movement that I'm involved with now it started by the people who you know the foundation ofthe survivor of 1992 Black May uprisings. 29 years ago, we fought together. But in the last 15 years, many of these people are on from different sides. But now we are joining hands once again. เพราะเหลือความหวังเดียวที่จะจัดการกับพลเอกประยุทธ์ได้คือถ้าคนไทยไม่ร่วมมือกันคือผมก็พูดชัดว่าไม่ใช่เรื่องอุดมการณ์ไม่ใช่เรื่องจะต้องสามัคคีกันถาวรแต่เสร็จศึกภารกิจจัดการกับพลเอกประยุทธ์เสร็จสิ้นเนี่ยก็ทะเลาะกันต่อไปได้แต่ว่าเพียงแต่ว่าถ้าปล่อยให้พลเอกประยุทธ์ปกครองบ้านเมืองต่อไปนั้นจะเกิดผลเสียกับคนไทยทั้งประเทศไม่ว่าจะเป็นฝ่ายใดก็ตาม I say that this is the last hope you know and we're talking not about ideology we're talking about just a brief unity just to join hands with each otherand tackle this dictatorship because if it allows it to goes on then the problem more problems will arise well let's hope that history won't repeat itself then you know what happened into the united front of the chinese civil war because at the end we all know that the ccp get rid of the you know Kuomintang and anyway we have a gentleman there asking question please identify yourself and your questionJulian Spindler, I'm a member. I just wonder what makes Khun Chattopon think that getting rid of the Prime Minister would change anything. After all, apart from the fact that he's not really running the country, the political system is broken. It's quite incapable of responding to the basic issue of inequality, which is central to the Thai dilemma.So if we have a broken political system, how can we move forward? ท่านท่านสมาชิกเขาถามว่าท่านคุณจตุพรคิดยังไงถ้าไล่คุณประยุทธ์ออกเนี่ยแต่ว่ามันจะแก้ปัญหาอะไรได้หรือเปล่าถ้าระบบเนี่ยยังพังอยู่เพราะว่าระบบที่มันพังเนี่ยของไทยเนี่ยเป็นหัวใจของความไม่เท่าเทียมกันในประเทศซึ่งเป็นปัญหาใหญ่ของไทยนะครับคิดว่าเนี่ยมันจะช่วยให้เกิดเปลี่ยนแปลงตรงนั้นได้อย่างไรที่การันตีได้อย่างแน่นอนก็คือว่าถ้ายังมีพลเอกประยุทธ์จันทร์โอชาอยู่ในอำนาจจะแก้ไขอะไรกันไม่ได้เลย What can be guaranteed is that if Prayut stays in power then there will be no change at all ผมยกตัวอย่างว่าเมื่อ29ปีที่แล้วเนี่ยเราก็เรียกร้องให้มีการแก้ไขรัฐธรรมนูญให้นายกรัฐมนตรีมาจากการเลือกตั้งประธานรัฐสภามาจากประธานสภาผู้แทนราษฎรก็ไม่สามารถกระทำได้แต่ทันทีที่พลเอกสุจินดาถูกขับไล่พ้นจากตำแหน่งไปเนี่ยหลังจากนั้นอีก2วันก็แก้ไขรัฐธรรมนูญโดยใช้เวลาไม่ถึงครึ่งวันกันเสียด้วยซ้ำI mean, back in 1992, there were demands to change the constitution, that the prime minister have to come from election, that the house speakers, the senate speakers have to come from the house of representative, and none of that can change. But after Sujinda Kraprayun, the coup maker, then were ousted, only half a day later, these points have been amended. ดังนั้นเนี่ยเราต้องซื้ออนาคตถ้าเราอยู่กับปัจจุบันกับพลเอกประยุทธ์เนี่ยประเทศจะไม่สามารถแก้ไขปัญหาใดๆได้เพราะเรามีผู้นำที่ระบัดสัตว์มากที่สุด We have to buy the future if we just live with the present none of the problems can be solved this is because we have one of the most dishonest leaders พลเอกสุจินดาเมื่อ29ปีที่แล้วเนี่ยโกหกเพียงแค่ครั้งเดียวนะคนไทยไม่ให้อภัยแต่พลเอกประยุทธ์เนี่ยโกหกมากที่สุดแต่คนไทยยังปล่อยอยู่ได้สุจินดา the coup maker 29 years ago lied once and people never forgave him but Prayut lied many times but people allow him to stay on เพราะฉะนั้นจึงเป็นการเดิมพันอนาคตหลังจากประยุทธ์ไม่อยู่ก็ต้องถามใจหัวใจของพี่น้องคนไทยว่าเราต้องการเปลี่ยนแปลงประเทศนี้อย่างไร This is the gamble for the futureIf Prayut no longer is here, we have to ask the people what kind of change we want for Thai society. Okay.
มีคำถามจากทางบ้านนี่แล้วก็ผมจากคุณใจเกเรนะฮะมีคำถามมาว่าดูเหมือนว่าผู้ที่อยู่ในอำนาจตอนนี้นั้นเขาไม่มีอารมณ์ที่จะมาเจรจาหรือต่อรองหรือพูดคุยกับทางเราเลยแล้วอย่างนี้ประชาชนจะทำอย่างไรจะมีวิธีอย่างไรได้บ้าง someone from the audience back home asked it seems like the people in power do not want to start any dialogue so what should and can the people do and this is I guess a valid question that many people have been asking as well sincethe protest happened last year. At first, there was a little sign in November that the Prime Minister was willing to open negotiation. It was followed just day later by these waves of legal action, you know, hitting the certain activists. And of course, increasingly violent crackdowns on the protesters. We have seen tear gas at first, and then rubber bullets, and the Lord above knows what else would be next. So yes, what can the people do since the people in power would not have a dialogue ทำยังไงดีครับผมในเมื่อผู้มีอำนาจเขาไม่ยอมเจรจาด้วยแล้วจะมีวิธีอย่างไรทำยังไงล่ะคราวนี้คนไหนก่อนดีเต้นครับที่จริงผมคิดว่าการเจรจาหรือว่าการหาทางออกกันท่ามกลางความแตกต่างทางความคิดเนี่ยเป็นรูปแบบที่ควรจะเกิดขึ้น I think dialogue through diversity is something that should happen in the middle of conflict แต่เราไม่สามารถจะไปกำหนดบังคับผู้มีอำนาจให้เชื่อเหมือนที่เราเชื่อได้ But we cannot force those in power to think the way we believe เท่าที่ผมสังเกตเหมือนกับเวลานี้ผู้มีอำนาจกำลังรู้สึกว่ากรรมชัยชนะเหนือพลังของคนหนุ่มสาวอยู่ From what I observe, I think the people in power think that they are victorious against the youth movement. การจับกุมคุมขังการไล่ดำเนินคดีหรือการกดดันคุกคามต่างๆจึงปรากฏตามสื่อทุกช่องทางอยู่ทุกวัน The jailing, the legal processes against the young people appeared onmedia stories every day ซึ่งถึงที่สุดผมไม่คิดว่านี่คือสิ่งที่เป็นประโยชน์ต่อฝ่ายใดเลยแม้กระทั่งฝ่ายผู้มีอำนาจซึ่งกำลังคิดว่าชนะอยู่ก็ตาม I think at the end this is not useful for anyone also included those in power you know who think that they are victorious ความเชื่อของผมก็คือเมื่อเป็นแบบนี้การต่อสู้ก็ยังคงจะต้องเห็นกันอยู่เช่นนี้แหละครับข้างนอกจะมีแกนนำคนหนุ่มคนสาวเหลืออยู่อีกกี่คนในแต่ละการนัดหมายการชุมนุมจะมีผู้คนออกมายืนอยู่เท่าไหร่ผมคิดว่าคนที่เขาสู้อยู่เขาไม่ได้นึกว่าเป็นเรื่องสำคัญแบบคอขาดบาดตายI think you know, and this is what is appearing, right? People are observing how many leaders of the youth movement are left, and whether their protests have a large turnout or not. But I believe that you know, for them, for those doing the struggle, they don't think like that, you know. เพราะผมเข้าใจเอาเองว่ากลุ่มคนที่เขากำลังสู้อยู่ขณะนี้เอาเข้าจริงๆเขาไม่ได้กำลังสู้อยู่กับผู้มีอำนาจในสังคมไทยเป็นการเฉพาะเท่านั้นชัยชนะที่แท้จริงของพวกเขาคือเขาสู้กับความคิดของประชาชนในประเทศไทยต่างหาก I think that you know and this is from my own observation that the young people out here they're fighting not only against those in power in Thai society but they're fighting for an idea they're fighting against an idea และถ้ามองในมิตินี้ผมไม่คิดว่าฝ่ายผู้มีอำนาจกำลังชนะ And in this dimension I don't think the people in power now are victorious ผมสัมผัสได้ว่าความคิดของผู้คนกำลังเคลื่อนตัวอย่างมีพลังและค่อนข้างไปในแนวทางเดียวกันมากขึ้นและมากขึ้น I can feel that you know our society thinksare slowly beginning to shift and are in similar direction more and more so
และสิ่งนี้มันไม่มีอำนาจมันไม่มีกฎหมายหรือไม่มีเรือนจำแห่งใดไปสกัดหยุดยั้งหรือคุมขังได้ And on this you know there's no not enough jail no any kind of power that can block it or jail it you know nothing can block this change ผมได้ยินน้องหมายพูดเมื่อสักครู่แล้วก็เคยได้ยินแกนนำหลายๆคนเขาให้สัมภาษณ์หรือปราศัยก็ตามเขาพูดคล้ายๆกันว่านี่คือการต่อสู้ระยะยาว I have heard mine here speaks and other youth leaders have spoken you know in interviews and such that this fight is a long fight ถ้าพวกเขาเชื่อเช่นนั้นจริงๆใครก็ตามที่ขับเคลื่อนความคิดของผู้คนได้ด้วยเหตุผลได้ด้วยหลักการได้ด้วยข้อเท็จจริงผมว่าเขากลุ่มนั้นคนนั้นกำลังเดินไปสู่หมุดหมายของความสำเร็จได้ And you know for those people that are that can you know turn opinions can turn the way people thinks by reasons by logic and move the thought in that direction I think those people are the one that can reach that goal eventually ผมไม่สามารถไปเรียกร้องหรือจูงใจผู้มีอำนาจให้มองคนกลุ่มนี้เป็นลูกหลานเป็นคนที่ท่านต้องรับฟังเป็นคนที่ท่านไม่ควรจะใช้อำนาจหรือกำลังใดๆกระทำต่อพวกเขาผมบังคับให้ผู้มีอำนาจเชื่อแบบนั้นไม่ได้ I cannot demand those in power to look at these young people as their childrenas their you know offsprings I cannot demand them not to use violence not to use legal prosecutions against them I can't and I cannot demand that I cannot make them think like that แต่ผมจะหวังและจะไม่มีวันเลิกหวังว่าวันหนึ่งสังคมนี้จะถึงเวลาที่คนทุกฝ่ายหันหน้าเข้าหากันพูดคุยกันแล้วหาทางออกจากความขัดแย้งนี้ด้วยกันBut I hope, and I will never give up this hope, that people in this society will eventually one day speak to each other, talk to each other, and try to find a common solution out of this conflict. มันอาจจะดูเลือนรางเต็มทีแต่ผมเชื่อว่ามนุษย์อยู่ได้ด้วยความหวัง It might look hopeless, but I believe that we can, you know, people can live with hope. โอเคครับผมมีใครเสริมถ้าไม่มีก็ควรเผอิญว่ามีครับผมครับขอถามภาษาไทยแล้วกันอยากฟังภาษาอังกฤษของผู้แปลนะครับสั้นๆคือคุณณัฐวุฒิชื่อกิตติพงศ์ครับเป็นประชาชนอะไรนะครับคือฟังคุณณัฐวุฒิพูดเรื่องความหวังแล้วก็เพลินตอนนี้มันมีแนวทางต่อสู้อันหนึ่งของแกนนำสองคนที่อดอาหารอยู่นะครับHunger Strike ก็เลยอยากจะเรียนถาม3ท่านว่ามีจุดยืนต่อเรื่อง Hunger Strike นี้ยังไงแล้วคิดว่ามันจะนำไปสู่อะไรขอบคุณครับ So the question is about those who on Hunger Strike the youth leaders Penguin and Rung who's on Hunger Strikes in prisons what are their comments you know people here what their comments about and this And the latest reports suggest that especially Penguin his condition is quite serious according to his family and Prayut himself made references to Penguin in his speech earlier this week Prayut said he's personally concerned by the news of the hunger strike he's concerned by the deteriorating health of Penguin and Rung but he said he cannot do anything and he believes that hunger strike cannot influence justice system in any way so that's the latest ครับผมผมในฐานะที่ถอดหน้ากากค้างไว้ขออนุญาตตอบก่อนเลยนะผมได้แสดงความหวังต่อเรื่องนี้ไปแล้วผ่านคุณแม่ของเพนกวินโดยการฝากคุณแม่ไปบอกเพนกวินถึงความห่วงใยแล้วอยากให้เขาทบทวนแนวทางการอดอาหารในเรือนจำ I have expressed my hope through Penguin's mom and I sent a message to Penguin that I've asked himTo revise, to rethink the idea about this hunger strike. คำตอบที่ผ
ผมได้รับกลับมาก็คือเขาให้ความนับถือต่อตัวผมและก็ต่อข้อเสนอของผมแต่เขายืนยันที่จะตัดสินใจเช่นเดิม And the answer I got was that you know he has a respect for me respect for my suggestion but he wants to stay the course ซึ่งเป็นเรื่องที่ผมก็ต้องเคารพเขาเช่นเดียวกัน And this is something I have to respect him also ในความเห็นส่วนตัวผมคิดว่าการอดอาหารของเพนกวินรุ้งและเพื่อนๆวันนี้ไม่ได้ส่งผลกดดันต่อรัฐบาลหรือต่อผู้มีอำนาจกลุ่มใดก็ตาม In my opinion the hunger strike by Penguin and Rung has not really put pressure on the government or those people in power at all ด้วยระยะเวลาที่ยาวนานเกินไปด้วยสุขภาพร่างกายของพวกเขาซึ่งผมทราบมาว่ามีโรคประจำตัวไม่ได้แข็งแรงนักด้วยความรักความผูกพันของพ่อแม่ของประชาชนของเพื่อนมิตรผู้ร่วมอุดมการณ์สิ่งเหล่านี้กำลังเป็นแรงเสียดทานในความรู้สึกของทุกคนที่รักและห่วงใยพวกเขามากกว่า And you know due to the length of this hunger strike sort of pre-existing medical conditions and the love and care of their family and those people that love them is actually it's more of a you know an obstacle or you know it's really tarnished the people that actually concerns about them more แต่เราต้องอยู่กับความจริงเมื่อเขาตัดสินใจเช่นนี้ผมก็ได้แต่ภาวนาว่าขอให้พวกเขายังคงปลอดภัยอยู่จนถึงวันที่จะเปลี่ยนการตัดสินใจหรือวันที่ได้อิสรภาพ But you know I mean living with the truth I just hope that they can maintain they can you know keep well enough until the day that they change their mind about this hunger strike or until the day that they are freed ดังนั้นผมว่ามันต้องเรียกร้องกันทั้งสองฝ่ายเมื่อผมเสนอให้แกนนำเลิกอดอาหารไม่ได้ผมจะลองเสนอให้ฝ่ายรัฐฝ่ายผู้มีอำนาจลองอดอาฆาตดูบ้าง And I have to make demands on both sides if I cannot demand that the youth leaders stop their hunger strikeI want to demand the government side to stop being so prejudiced. ผมเข้าใจดีแล้วก็ยอมรับว่าอำนาจในการพิจารณาให้ประกันตัวเป็นอำนาจอิสระของศาล I understand that the power to grant bail is an independent power for the court. แต่จากประสบการณ์ของตรงของผมซึ่งติดคุกมาแล้ว3ครั้งจากการต่อสู้ทางการเมืองผมพบว่าท่าทีของรัฐบาลก็มีความสำคัญไม่น้อยเหมือนกันต่อการพิจารณาคำร้องขอประกันตัว But based on my own experience I have been jailed 3 times for political activism that you know gesture and statement by the government do have influence in the proceedingsผมยกตัวอย่างประสบการณ์ตรงเมื่อปี2553ผมถูกควบคุมตัวตั้งแต่วันแรกที่ยุติการชุมนุมหลังจากนั้นถูกส่งเข้าเรือนจำผมและพรรคพวกยื่นประกันร่วม20ครั้งแล้วก็ไม่ได้รับอนุญาตAnd based on my experience in 2010, after the crackdown, I was first arrested and jailed with other leaders, and we've requested for bail 20 times, and they were all rejected. จำนวนครั้งอาจจะคลาดเคลื่อนนะครับผมจำไม่แม่นแต่ว่ามันมากจนคนข้างนอกครอบครัวของพวกเราแทบจะไม่เหลือความหวัง
I mean, I can't remember the exact number. Obviously, it may not be exact. I can't remember exactly, but it was so many times that people, you know, family members have given up hope. นอกจากนั้นในระหว่างทางยังมีกรณีเฉพาะซึ่งส่วนตัวพวกเราในเรือนจำก็อธิบายยากแต่มีรูปธรรมที่พอเล่าให้กันฟังได้ว่าคุณวีระมุสิกพงศ์ซึ่งเป็นประธานนปช.เวลานั้นได้รับการประกันตัวออกไปก่อนตั้งแต่ช่วงเข้าเดือนที่สองของการถูกจองจำ and through the process you know something that materialized and I can say that we saw what was that Kun Mr. Vira Musikapong one of the core leaders was granted bail and released from prison just on the second month after the detention เหตุการณ์นั้นเกิดขึ้นโดยมีการไต่สวนคำร้องขอประกันตัวของคุณวีระซึ่งถ้าผมจำไม่ผิดมีเลขาธิการนายกรัฐมนตรีเวลานั้นคือคุณกอบศักดิ์สภาวสุขขึ้นให้การในการไต่สวนด้วย and this whole thing materialized because during the bail hearing one of the person that appeared at the bail hearing was thenand advisor to the prime minister Aphisit Wicharachiwa the democrat party kun Gopsak Suphawasu who was present at the bail hearing แน่นอนว่าคําให้การของคุณกอบศักดิ์ย่อมเป็นประโยชน์ในที่สุดคุณวีระได้รับการประกันตัวพวกผมก็เกิดคําถามกันขึ้นมาว่าเมื่อคุณวีระซึ่งเป็นประธานหมายความว่าเป็นเบอร์1ขององค์กรนำเวลานั้นได้รับประกันตัวไปแล้วพวกผมซึ่งเป็นแกนนำลำดับถัดๆกันมาทำไมถึงไม่ได้รับการประกันตัว So it clearly shows that Kun Gopsak's testimony was useful and then that raises questions you know Kun Vira Musikapong then was the number one leader and he was released on bail and for us others you know we were sort of number 2 number 3 number 4 why we didn't get our bail request หลังจากนั้นประมาณ 6-7 เดือนเรายื่นคำร้องขอประกันตัวเป็นระยะจนในที่สุดศาลก็มีคำสั่งเบิกตัวผมในฐานะตัวแทนจำเลยทั้งหมดขึ้นไต่สวนคำร้องขอประกันตัว And after about 6-7 months you know then the court have summoned me to be sort of the representativeFor a bail hearing for the rest of us. ในเวลานั้นมีพยานปากสำคัญขึ้นให้การเช่นพลตรีสนั่นขจรประสาทรองนายกรัฐมนตรี So at the time we have some important people to give testimonies, including คุณสนั่นขจรประสาท who was then the deputy prime minister. พี่แตงครับผมรบกวนแต่ต้องรีบสรุปนิดนึงนะครับแล้วก็ถ้าจะไปได้นี่ถ้าไม่มีการพาดพิงบุคคลที่3อย่างนี้ได้ยังดีแล้วก็จะสรุปคำตอบผมเรียนว่าการพาดพิงไม่ได้เสียหายนะครับแล้วผมคิดว่าสิ่งที่ผมกำลังพูดเนี่ยมันจะเป็นประโยชน์กับโอกาสของอิสรภาพของน้องๆที่อยู่ข้างในมีศาสตราจารย์ดร.คณิตนนครประธานคณะกรรมการอิสระศึกษาความจริงเพื่อความปรองดองสมานฉันท์ขอประธานโทษถ้าเอ่ยชื่อผิดเอาว่าประธานคอปอที่ตั้งโดยรัฐบาลเวลานั้นขึ้นเป็นพยาน And there was Kanit Nanakorn who was then the chairman of the Reconciliation Committee appointed by the government on truth finding about the event ในที่สุดพวกเรา8คนได้รับการประกันตัวพร้อมกันจากการไต่สวนคำร้องคราวนั้น And from that testimony all 8 of us were released from that bail hearingผมจึงเรียนว่าผมเคารพในเขตอำนาจเคารพในดุลยพินิจของศาลแต่ประสบการณ์บอกผมว่าท่าทีของรัฐท่าทีของผู้มีอำนาจส่วนตัวผมเข้าใจเอาเองว่ามีผลมีนัยยะสำคัญสำหรับการพิจารณาคำร้องขอประกันตัวดังนั้นก็ฝากผู้มีอำนาจได้พิจารณาสิ่งเหล่านี้ด้วย
So as I said, I respect the independence and power of the judiciary, the court, but I'm just saying from experience that the government action have weights, you know, too, in these kind of proceedings, and that's what I want to kind of leave it there so that people in power right now can understand and see how to proceed. คือโดยประสบการณ์นะครับเวลาเมื่อเข้าไปติดคุกผมรัฐวุฒินี่เข้าออกเนี่ยผมในสี่รอบก็ไปแล้วเมื่อเข้าไปแล้วเนี่ยโดยเฉพาะอย่างยิ่งถ้าเป็นลักษณะการถูกถอนการประกันตัวเนี่ยเป็นเรื่องที่ยากมากแม้ครับ From my experience you know and I've been into prison four times because of political strugglesyou know to go into jail and be stripped of the rights for bail it's a very difficult thing เฉพาะช่วงที่พลเอกประยุทธ์ยึดอำนาจเนี่ยผมถูกถอนการประกันตัวไป1ครั้งเนี่ยยื่นประกันตัวอย่างไรก็ไม่ได้จนกระทั่งติดเชื้อในกระแสเลือดมีเม็ดเลือดขาวประมาณ 40,000 So after the coup 2014 coup you know all the bail requests were rejected for meBut then until I got a blood infection. ซึ่งก็ถูกส่งมารักษาตัวที่โรงพยาบาลราชทัณฑ์หลังจากนั้นทนายความได้ไปยื่นประกันตัวซึ่งทางแพทย์ก็ระบุชัดว่าจะนำไปสู่การเป็นโรคมะเร็งที่ต่อมลูกหมาก หลังจากนั้นเหตุผลที่ติดเชื้อในกระแสเลือดปางตายเนี่ยจึงเป็นเหตุผลในการได้รับการประกันตัวSo I was sent to the prison hospital then, and I was diagnosed that you know my condition could lead to serious cancer, and this was used as a reason for the bail. And eventually, I was granted bail. ที่ยกตัวอย่างนี้เพื่อจะบอกว่าในเรือนจำเนี่ยอะไรก็สามารถเกิดขึ้นได้การที่เด็กหนุ่มอย่างเพนกวินหรือเจ้ารุ้งเด็กสาวก็ตามเนี่ยอะไรก็เกิดขึ้นได้ตลอดระยะเวลาเรือนจำนี่เป็นปลายทางเท่านั้นเอง I mean what I'm saying this is because anything can happen in prison you know to young man like Penguin or young woman like Rung you know anything can happen there and the prison is the end of the road เช่นว่ากรณีของเพนกวินเนี่ยให้ไปอยู่ในห้องที่เคยควบคุมตัวอดีตประธานกกต.เนี่ยเป็นอาคารชั้น2อาคารพยาบาลในเรือนจำแต่ว่าในเวลาตั้งแต่เย็นจนกระทั่งถึงรุ่งสางเนี่ยจะไม่มีแพทย์ประจำ So in case of Penguin for example he's in the same sort of cell as the head of the former head of the election commission it's kind of a medical facility but throughout the day there's no medical staff there แม้ว่าเรือนจำราชทัณฑ์จะอยู่ติดกับเรือนจำพิเศษแต่ว่าเมื่อเจ็บไข้ได้ป่วยในขั้นตอนต่างๆเนี่ยกว่าจะไปถึงโรงพยาบาลโดยเฉพาะเนี่ยประสบการณ์4ครั้งกว่า18เดือนเนี่ยก็จะเห็นได้อย่างชัดเจนว่ามักจะไม่ทันการในการจะส่งตัวโดยเฉพาะในยามวิกาลไปยังโรงพยาบาลราชทัณฑ์เพราะเต็มไปด้วยกลไกที่มีข้อปลีกย่อยซึ่งจะเป็นจุดเสี่ยงมาก And you know based on my experience even though this where he's being held is close to sort of medical care butIf there's a real urgency, it takes actually a lot of time to get him to the hospital because there's so many different red tapes and mechanisms at work. And especially if it happens at night, it would be very difficult for him to get to hospital in time. Usually it's too late. จึงขอเรียกร้องเนี่ยนะครับมันไม่ได้อยู่ในกฎหมายหรอกแต่ว่ามันเป็นอยู่ในข้อตกลงของมนุษย์ที่จะพึงจะอยู่ร่วมกันได้ว่าคนที่มีอำนาจให้ประกันตัวคือศาลคนที่จับกุมคือตำรวจคนที่ฟ้องก็คืออัยการและทั้งสองหน่วยงานนี่คัดค้านเรือนจำนี่มีหน้าที่ขังว่าทั้งสี่ส่วนเนี้ยได้มีโอกาสได้พูดคุยถึงสถานการณ์ที่เป็นจริงเพราะว่าถ้าเกิดเหตุการณ์ที่ไม่พึงประสงค์ซึ่งก็ไม่มีใครจะคิดไปถึงจุดนั้นแต่อย่างที่ผมบอกว่าผมเนี่ยอยู่ดีๆไม่เคยคิดว่าจะต้องติดเชื้อในกระแสเลือดขนาดนี้เนี่ยก็ยังเกิดขึ้นมาได้เพราะฉะนั้นสถานการณ์ข้างหน้าเนี่ยถ้าไม่คุยกันและเกิดเหตุการณ์ที่ไม่พึงประสงค์เนี่ยสถานการณ์มันจะบานปลายยากที่จะควบคุม And I want to make a plea not based on any laws but based on human condition that you know
you have these four agencies who lock Penguin up, you know, the police who arrest them, the prosecutor who sent him to jail, the court, and also the prison who is holding him. They should talk to each other and talk about the broad situation, you know, if things develop in an unexpected way. And, you know, like for myself, I never expect to have such a serious blood infection when I was in jail. If things develop in a serious way and beyond change, you know, what would happen? What would be the consequence? Okay. ไม่เรื่องฮังเกอร์สไตรค์ค่ะขออนุญาตเสริมนิดนึงเรื่องเพื่อนเราที่กำลังอดอาหารอยู่ตอนนี้นะคะก็พวกเขาทำทุกอย่างที่พวกเขาจะทำได้เท่าที่เขายังอยู่ข้างในซึ่งถึงแม้ว่ารัฐบาลหรือว่าชนชั้นนำจะไม่หันมามองพวกเขาเลยแม้แต่นิดเดียวแต่ว่าสิ่งที่มันเกิดขึ้นมันส่งพลังออกมาถึงข้างนอกมันส่งพลังในการต่อสู้ออกมาถึงพวกเราทุกคนว่าถึงแม้เขาจะถูกจำขังอยู่เขาก็ทำทุกอย่างที่เขาจะทำได้ So you know on this hunger strike you know our friends they are doing whatever they can from prison even though they have been overlooked by those in power by the elite at least it creates a shockwave of power you know that comes out from prison to show all of us that they are doing somethingหนูเลยอยากจะขอใช้เวทีที่ FCCT ในวันนี้นะคะขอให้ทุกคนเห็นความตั้งใจของทุกๆคนที่อยู่ในเรือนจำและขอให้ขยายความจริงที่มันเกิดขึ้นในสังคมไทยในตอนนี้ออกไปทั่วโลกได้รู้ว่าตอนนี้ในประเทศไทยมีประชาชนที่เพียงแค่คิดต่างแต่ถูกจำขังอยู่ในเรือนจำและเขาพยายามทำทุกวิถีทางในการที่จะแสดงการต่อต้านถึงอำนาจที่มันไม่ชอบธรรมในสังคมไทยค่ะSo I want to use this stage to show, to tell the world about the determination of those people in prison. You know, I want to send out words to the world of their determination and then doing whatever they can and the fact that they are being held because they think differently. It's a thought crime thing, you know, for they're being held by the state. Okay. มีคำถามจากทางบ้านนะครับจากคุณคัสสุยะนะฮะถามว่าถ้าหลังจากสถานการณ์โควิดผ่านพ้นไปแล้วจะมีการประท้วงรอบใหญ่จะอีกครั้งหรือไม่ครับผมอันนี้ก็คงถามทั้งสองแกนทั้งสองขบวนการเนาะทั้งมายและทั้งคุณตู่ด้วยโอเค question from the audience what can we expect after the COVID situation is over are we gonna see yet another mass protestI guess this question is addressed to both Jatupon and mine. จะมีอีกไหมครับชุมนุมใหญ่หลังจากและถ้ามีมีบ้างไหมก็ศึกครั้งนี้ยังไม่จบนะคะการต่อสู้ครั้งนี้ยังอีกยาวไกลซึ่งในเมื่อประชาชนยังไม่ได้อำนาจอย่างที่ควรจะต้องได้ประชาชนยังไม่สามารถกำหนดทิศทางของประเทศนี้ได้อย่างที่มันควรจะต้องเป็นการเรียกร้องมันก็คงยังต้องดำเนินต่อไปแล้วก็เมื่อรัฐหนักข้อมากขึ้นแข็งข้อมากขึ้นเราเองในฐานะประชาชนก็จำเป็นที่ต้องสร้างอำนาจในการต่อรองเพื่อให้เขาเห็นว่าเราเองก็แข็งแกร่งไม่แพ้กันกับรัฐที่มีอาวุธเหมือนกันค่ะ You know, the fight is not over the fight is a long one and you know as long as the people still cannot determine the direction of the country you know we have to find way to leverage the power of the state we have to express ourselvesจตุพรครับจะมีไหมฮะชุมนุมใหญ่การชุมนุมนะครับคนที่ผ่านเหตุการณ์ต่างๆกันมากมายผมปี35ปี53จนกระทั่งถึงปัจจุบันนี้เนี่ยก็รู้ว่าการตัดสินใจออกมาชุมนุมนี้จะเป็นการตัดสินใจทางเลือกสุดท้ายถ้ามีทางเลือกอื่นๆเราจะไม่ใช้วิธีนี้ You know in terms of protests for me who have experienced many protests from 1992 from 2010I can say that protest is always the last resort if there are no other options. But นี้ก็เป็นที่ประจักษ์ว่าคงไม่มีทางเลือกอื่นแม้ว่าจะต้องแลกกับอิสรภาพกันอีกรอบหนึ่งก็ตาม And right now it's very clear that there's no other option and you know, even if I have to trade that with my own freedom. ผมเชื่อว่าหลังจากสถานการณ์โควิดคลี่คลายและพลเอกประยุทธ์ยังอยู่
การชุมนุมครั้งใหญ่ที่จะเป็นครั้งใหญ่ในประวัติศาสตร์อีกครั้งหนึ่งจะปรากฏ I think if the COVID situation improve and Prayut is still in power I think there will be a big protest it will be another historic occasion เพราะมันเป็นความหวังเดียวถ้ามันมีช่องทางอื่นที่สามารถสร้างความหวังได้นะครับคนก็ไม่เลือกทางนี้ because it's the only hope if there's other way that we can you know be hopeful maybe people won't choose this way but at the moment this is the only hope ดังนั้นเลยนะครับสรุปว่ามีแน่นอน so in conclusion there will be protests a big one too it seems like whoever asks a question has their answer so confirmedA mass protest set to take place after COVID situation it's over ก็บึ้มบึ้มนะฮะคือเรื่องโอเคมีคำถาม I think we have time for just one last question and if no one at the club is gonna ask then we will go to the last question submitted by our audience back home let me say in Thai firstก็ครับผมคำถามท้ายนะฮะเป็นคำถามจากทางบ้านนะครับผมจากพี่โตเอ้ยโบครับผมคุณโบครับผมโทษทีไม่ให้โตนะฮะคุณโบก็ถามว่าขบวนการของคุณมายนี่กลุ่มคุณมายยังเชื่อในเรื่อง3ข้อเรียกร้องอยู่ใช่ไหมฮะว่าต้องมีการปฏิรูปสถาบันกษัตริย์ด้วยอะไรเงี้ยอันนี้ยังมีอยู่หรือเปล่าเอ่ยแล้วถ้ามีนะครับเราจะมีแผนหรือจะมีวิธีอย่างไรที่จะทำให้ข้อที่3เนี่ยเป็นจริงขึ้นมาได้ the question is is the monarchy part of the three demand still being pursued by Mind's group and if so what concrete steps can she hope to you know take for the monarchy reform to be achieved quite tough one ยังยืนยันค่ะหนูยังยืนยันใน3ข้อที่เคยเกิดขึ้นมาแล้วหนูเชื่อว่าเป็น3ข้อในใจของใครหลายๆคนเหมือนกัน I can confirm that we will maintain our three demands and that for many of us the three demands is still the core of our movement แต่หนูบอกได้เลยว่าในปีนี้เราจะหนูเชื่อว่าหลายๆคนเราจะไม่ยึดติดกับแค่คำว่า3ข้อหรือ2ข้อหรือข้อเดียวหรืออะไรก็ตามBut I can say that this year, I think many of us will not be fixated on the three demands, two demands, or one demand. เพราะเราทุกคนจะต่อสู้ทุกสิ่งทุกอย่างเพื่อให้ได้มาซึ่งความยุติธรรมในสังคม Because we will fight anything that will bring justice to society. ไม่ว่าจะเป็นความยุติธรรมด้านสิทธิทางการเมืองความเท่าเทียมทางเศรษฐกิจหรือว่าสิทธิในการคิดของเราหรือเสรีภาพทางความคิดของเราWhether that's political freedom, equality economically, or freedom, you know, in our expressions. แล้วหนูก็ยังยืนยันค่ะว่าเรื่องประเด็นการปฏิรูปสถาบันพระมหากษัตริย์ยังจำเป็นที่ต้องพูดคุยกันต่อไปเราหยุดที่จะพูดถึงเรื่องนี้ไม่ได้เพราะว่าเราต้องเลิกทำตัวเพิกเฉยต่อปัญหาและหลับหูหลับตามองว่าสิ่งเหล่านี้ไม่เป็นปัญหาในสังคมสักที And on monarchy reformWe still have to continue talk about it. We cannot no longer ignore this issue, you know, and we need to bring it to the table and talk about it in society. No, อาจจะไม่สามารถบอกได้ว่าเมื่อไหร่ที่มันจะเกิดการปฏิรูปอย่างเป็นรูปธรรมแต่เรื่องนึงที่มันเป็นไปได้ค่ะก็คือว่าสิ่งพวกนี้ที่เรากำลังเรียกร้องกันอยู่นั้นมันสามารถกำหนดขึ้นได้ตามรัฐธรรมนูญที่เราได้มีส่วนในการเขียนเอง I mean I cannot say exactly the time frame of this struggle but a lot of it will depends on this constitution that if we have the chance to write it up เพราะฉะนั้นการพูดถึงเรื่องประเด็นปฏิรูปสถาบันพระมหากษัตริย์จำเป็นต้องใช้เวลาจำเป็นต้องใช้เวลาในการพูดคุยและให้ความเข้าใจกันไปเรื่อยๆแต่เราหยุดพูดถึงเรื่องนี้ไม่ได้แล้ววันนึงเมื่อเราสามารถกำหนดทิศทางได้กำหนดทิศทางของสังคมนี้ได้จริงๆผ่านรัฐธรรมนูญที่พวกเราประชาชนได้มีสิทธิ์ในการเขียนหนูคิดว่าวันนั้นมันจะเป็นการปฏิรูปอย่างเป็นรูปธรรมค่ะ So the monarchy reform is one of those things that it would take time it would take a lot of time and as long as we cannot determine our direction then you know it would take more time but at the very least we would need to be able to determine our direction through a constitution that enables us to really sort of
move the country forward. And until that day, we just have to continue to talk about it. และถ้าจะให้พูดชัดเจนกว่านั้นก็คือ3ข้อนี้เป็นเพียงแค่ขั้นบันไดที่ทำให้เราได้ปกป้องความเป็นประชาธิปไตยในสังคมนี้อย่างแท้จริงค่ะ And to be clearer, the three demands are mainly are just steps in protecting true democracy for this country. Okay. I guess that's it. That concludes our fascinating panel featuring the three great, not the three demands, I mean the three great panelists. And let's see. We already have one confirmation that there will be a mass protest called by Khun Jatuporn after this current COVID wave is over. We have a commitment from Khun Mai that she will continue to pursue the three demands, especially the M part. And Khun Natwood give us a never say never kind of answer to whether he will join hand with his old buddy Khun Jatuporn. So I guess we have to wait and see how this will play out. And thank you a lot to people back home and watching on the online platform, and thank you for all of you who braved the COVID anxiety to be here in the club physically. As I've said in earlier, that there will be more activities which try to bring you more relevant stuff to follow. Like next Tuesday, don't forget how ASEAN botched or succeed in their, you know, a bid to save Myanmar from itself. So that would promise it to be a very, very timely issue. And again, I'd like to appeal to all our members out there, please renew your membership because we need the money to stay afloat. I mean, please, I'm very straightforward here. So let's give a hand. Thank you to the three panelists and Khun Panu as well for such a great translation. Good night. Thank you. Let's hope that there won't be another legal case, you know, coming in from our activity tonight. I'm Thieu Nigel Wat. I bid you good night. Bye bye. ครับสวัสดีครับยินดีครับ